又為我又再度暗中拖累，我不想留低你的心空虛，盼望你別再讓我再背負太深的罪，我的心如水，你不必知罪，你可知誰甘心歸去？你與我之間有誰？是情是童真，還是意外？有了有罪有付出，還有忍耐。是人是牆是寒冬，藏在眼內。有夜有幻想，無法等待。多少春秋風雨改，多少崎嶇不變愛，多少唏噓的你在人海。是情是童真，還是意外？有罪有付出，還有忍耐。是人是牆是寒冬，藏在眼內。有夜有幻想，無法等待。在遠方相隨，盼望你願意陪着我，讓我別退的恐懼。每一次望下，每一次相對，我是你確認天空裏，你與我之間有誰？雨神，遠啫。哇！最後簡直情人，係咪因為你個情人嚟咗現場？係啊，我媽媽。耶！我媽坐嗰邊啊。係咪啊？嗯。Hello Auntie 你好啊，母親節快樂！啊，你最後一個出場，唱埋隻慢歌，咁啊，成件事就完結㗎啦。咁我哋聽下評審對你有啲咩意見嚇，袋晒落個袋度先好嗎？好。小豬。嚇我一跳。老師好。哦，沒有，這首歌剛剛就很不一樣，跟剛剛在大藝術家的表演。我覺得這個歌就是會讓別人靜下來，然後好好去聽你想要表達的情感，那個就會很真誠，然後那個心也很明顯，會讓我們感受到，很棒。謝謝老師。謝謝小豬。好啦，添 Sir。我想講，我一路睇到唞唔過氣。呢3屆嘅中年好聲音嘅決賽，中3嘅可能係最好睇嘅一屆。哇！呢度現場7000幾個觀眾，你知唔知你哋攞到飛幾幸福啊？雨神，你以前俾我覺得你係屬於舞台，今日你俾我覺得舞台係屬於你嘅。哇！你可以將一首歌永遠唱到有自己嘅版本，我已經唔使去評你啲技巧，我只係想講你呢隻歌，你將佢點樣演繹呢？你點樣將佢變成自己嘅版本呢？你點樣令到人哋重新去認識呢首歌呢？你絕對有呢種能力，冠軍好有可能嗱，好有可能啫嚇，係你嘅。哇！阿添 Sir 做埋我啲 tag 添啊，犀利啦！好啦，咁啊，今晚全晚嘅比賽賽事已經完結啦，帶嚟啲掌聲俾我哋參賽者好唔好啊？亦都係講咧，誰是冠軍網上投票亦都而家係截咗止㗎啦，係咪好心急想知道邊個係冠亞季軍啊？廣告翻嚟，自有分曉。